자, 자자자자자자 또 오우, 되게 다 자, 촛불 까야지 자, 하나 둘 셋 오구, 다 빠졌다 안녕 축하해 선물 고맙습니다 자, 예쁜 그림 많이 그려 고맙습니다 글자 안 들리지 않아? 여기 할아버지. 고맙습니다. 용구도 뭐 줘야지. 오, 크다. 크다, 크다, 크다. 자. 신랑입니다. 아, 좋다. 잘했다. 아빠. 아빠. 아. 아빠, 잘 태어나게 해 주셔서 감사합니다. 아, 뭐해. 뭐, 아빠도 뭐 반말이 해야지. 아. 아빠, 아빠 딸로 태어나서 고맙습니다. 아유, 국에다 뭐 얼른 거야, 이거. 에이씨. 삼촌 울어요? 왜 삼촌 안 울어. 자, 가만히 있어봐라. 어, 그래. 예승아. 삼촌이. 삼촌이 한 번. 봐라. 뭐 하세요. 뭐. 가만히 좀 있어. 아, 간지러워. 아, 간지러워. 이게, 이게. 아, 이게. 아, 이게. 아, 이게. 다시 좀 찍어봐요. 그림을 그림. 음. 아니. 아, 이게. 아, 가 precis지. 다녀오겠습니다. 안녕히 계세요. 안녕히 계세요. 고마워요. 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 하나, 둘, 셋. 하나, 둘, 셋. 아빠! 아빠! 하나, 둘, 셋. 됐어. 살려주세요. 왜 못했어요? 아빠 왜 그래? 아빠 왜 그래? 살려주세요. 하나, 둘, 셋. 하나, 둘, 셋. 잘못했어. 빨리 안 주세요. 아빠, 여기가 오래오래 살아도 돼. 이승이가 변해오면 되잖아. 이 후유 안 내게. 온다를 가지마, 아빠. 아빠. 이승아. 아빠. 잘못했어요! 잘못했어요! 미안해요. 잘못했어요, 선생님. 미안해요. 잘 해주세요. 잘못했어요, 선생님. 미안해요. 잘못해서 미안해요 잘못해서 잘못해서 전 오늘 피고인 이윤구 아니 내가 세상에서 가장 사랑했던 우리 아빠 천사 같은 우리 아빠를 위해 본 변호인 마지막 변론을 하겠습니다 정의의 이름으로 아빠를 용서 하겠습니다 감사합니다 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 감사합니다